އައްސަލާމު ޢަލައިކުމް. ކިހިނެއްތޯ ހުރިހާ ކުދިންގެ ހާލު؟ އުއްމީދު ކުރަން ހުރިހާ ކުދިންގެ ހާލު ރަނގަޅުވާނެ ކަމަށް. ފިސްޕާއިން ނުކުމެގެން މިހާރު އަޅުގަނޑުމެން މިދަނީ މިތަނުގަ އިންނަ ރެސްޓޯރެންޓަކަށް. އިރުއޮއްސެން ވަރަށް ގާތްވެއްޖެ. ވަރަށް ބޮޑަށް ބަނޑުހައިވެފަ އަޅުގަނޑުމެން މި ތިބީ. އެހެންވެ ބޭނުންވީ ހަމަ ރެސްޓޯރެންޓަށް ވަދެ ކޮންމެސް އެއްޗެއް ކާލައިގެން ދަތުރު ފަށަން. ދެން ގާތްގަނޑަކަށް މިހާރު އަޅުގަނޑުމެން ބަލަން އައި ތަންތަން އެއްކޮށްހެން މި ނިމުނީ. އިރުއޮއްސުމުގެ ކުރިން މިތަނުން ނުކުމެވޭތޯ އަޅުގަނޑުމެން މިހާރު މި ބަލަނީ. އެހެންވެ ހަމަ މި ރެސްޓޯރެންޓަށް މިހާރު އަޅުގަނޑުމެން މި އަންނަނީ. މި ރެސްޓޯރެންޓް މިތަނުން ލިބެން ހުރީ ކޮން އެއްޗެއްތޯ އަޅުގަނޑުމެން މިހާރު މި ބަލާލަނީ. ބަލާލާއިރު ކާއެއްޗެއް މިތަނުން މިވަގުތު ހެދޭކަށް ނެތް. ހުރިހާ ވައްތަރެއްގެ ޑްރިންކް މިތަނުން ލިބޭ. އެހެންވެ އަޅުގަނޑުމެން ހަމަ ޑްރިންކަކަށް އޯޑަރު ޖަހާލާފަ މިތަނުގަ މަޑުކޮށްމިލީ. ވަރަށް ގިނަ އިރު ވޭ މިތަނުގަ ހަމަ ކިޔޫގަ ވަރަށް ބައިވަރު މީހުން ތިބޭތީވެ. އެހެންވެ ވަރަށް ލަހުން އަޅުގަނޑުމެން އޯޑަރ ކުރި ޑްރިންކް މިއައީ. ދެން އަސްލު ރޭޓްތަކަށް ބަލާލާއިރު އެހާ އަގުބޮޑެއް ނޫން. ހަމަ ނޯމަލީ ހަމަ ހުރިހާ ތަނަކުން ވެސް ލިބޭ އަގުގަ ހަމަ މިތަނުގަ ވެސް ހަމަ ޑްރިންކްސް މި ލިބެނީ. މިހާރު އަޅުގަނޑުމެން މި ނުކުތީ ގެޔަށް ދިޔުމަށްޓަކާ ދަތުރު ފަށަން، މާނައަކީ ކޮޗިންއަށް ދާން އަޅުގަނޑުމެން ހަމަ ދަތުރު ފަށަން ވެގެން މިހާރު މި ނުކުތީ. އިރު އޮއްސެނީ ގާތްގަނޑަކަށް. ދެން އަޅުގަނޑުމެންނަށް ގެޔަށް ދެވޭ އިރުގަ ވަރަށް ދަންވެފަ ހުންނާނެ ކަމަށް ލަފާ ކުރެވޭނީ. އެހެންވެ ވީހާ އަވަހަކަށް މިތަނުން ހަމަ ދަތުރު ފެށޭތޯ މި ޓްރައި ކުރީ. ދެން އަސްލު މުންނާރުގެ ހުރިހާ ތަނެއްހެން އަޅުގަނޑުމެންނަށް ބަލައެއް ނުއެއް ލެވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަމަ ބަލަން އައި ގިނަ ތަންތަން އަޅުގަނޑުމެންނަށް ބަލާލެވިއްޖެ. ވަރަށް ހިތްގައިމު، ވަރަށް ހިތްހަމަޖެހޭ ވިއުތަކެއް މިތަނުގަ މިހިރީ. މިވަގުތު ވެސް މިތަނުގެ މަންޒަރު ވަރަށް ވެސް ހިތްގައިމު. އަދި އަމުދުން އިރު އޮއްސޭ ވަގުތު ފެންނަ ހިތްގައިމު މަންޒަރު ވަރަށް ރީތި. ދެން އަޅުގަނޑުމެން މި ދެވަނަ ފަހަރަށް ނޫނީ ދެވަނައަށް އަޅުގަނޑުމެން މިތަނަށް ދަތުރު ކުރާއިރު އަޅުގަނޑުމެން ވިސްނަނީ އަޅުގަނޑުމެން މިހާރު މިއައީ އެއްވެސް ތަނަކަށް ނައިސް އިތުރު ތަންތަން ބަލަން ހަމަ ވިސްނާފަ މިއޮތީ. ދެން މިހާރު މި އާދެވުނީ ހޯސް ރައިޑް ކުރާ ހިސާބަށް. މިތަނުގަ މިއިނީ ކުޑަ ކުޑަ ކެފޭ ނޫނީ، މި ހަމައެކަނި މިތަނުގަ މި ލިބެނީ އޮމްލެޓް ސައި ދޯ. ދެން މިތަނުން އޮމްލެޓެއް އަޅުގަނޑުމެން މި ނެގީ. ހަމަ ކުރި އެތަނަށް ދިޔައިރުގަ ޑްރިންކެއް އެކަނި ލިބުނީމަ ހަމަ ބޭނުންވީ އޮމްލެޓެއް ކާލަން. އެހެންވެ އޮމްލެޓެއް ނަގައިގެން އަޅުގަނޑުމެން މިހާރު މިތަނުގަ މި މަޑުކޮށްލީ. ދެން މި ދަތުރަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ހިތްގައިމު ދަތުރަކަށް މި ވީ. އަޅުގަނޑުމެން ފެމިލީއާއެކު ބޭސްފަރުވާއަށް އައިސް މިގޮތަށް ތަނަކަށް އައިސްލުމުން އަސްލު ވަރަށް ބޮޑަށް މެންޓަލީ މީހާއަށް ފްރެޝްކަން ލިބިގެން ދޭ. މުންނާރު ދަތުރު ނިންމާލާފަ ކޮޗިންއަށް ދާއިރު އުއްމީދު ކުރަން މުންނާރާ ގުޅިގެން އަޅުގަނޑު ގެނެސްދިން ހުރިހާ ވްލޮގެއް ވެސް ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ކަމުދާނެ ކަމަށް. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން.